สวัสดีจ้า สวัสดีเช้าวันอาทิตย์เนาะจ้า ที่ 26 พฤษภาคม 2567 มื้อนี้สิพาพี่พาน้องมาชมแปลงผักอยู่ข้างเถียงนาเด้อจ้า หลังจากฝนตกแฮงมื้อคืนเนาะจ้าพี่น้อง เช้ามาก็สิพาพี่พาน้องมาย่างชมสวนเนาะจ้า อันนี้เป็นแปลงผักที่ปลูกข้างเถียงนาเนาะจ้าพี่น้องนี่ ผักที่เฮาปลูกกันหลากหลายชนิดจ้า บ่ว่าสิเป็นผักอีตู่เนาะจ้า ไม้ยืนต้นก็มีเด้อจ้าพี่น้อง เป็นบักมี่เนาะจ้า ฝั่งนี้ก็มีผักอีตู่ มีผักหอมเนาะจ้าพี่น้อง มีบักเขือเนาะจ้า ปลูกแซมกันไปจ้าพี่น้อง กันดินพังเนาะจ้า เขือก็กำลังเป็นดอกเป็นหน่วยเด้อจ้าพี่น้อง เบิ่งเด้อจ้านี่ กำลังงามเนาะจ้า ถืกฝนก็สดใสเนาะจ้าพี่น้อง ต้นไม้บ่ว่าต้นอิหยังก็ได้เนาะจ้า เบิ่งเด้อจ้าพี่น้อง ปีนี้น้ำเต็มไฮ่นาเนาะจ้า ว่าสิผายข้าวหว่านข้าวก็หว่านบ่ได้เนาะจ้าพี่น้อง ฝนมาเร็วเนาะจ้าพี่น้อง แล้วก็ตกแฮงตกคักเนาะจ้า น้ำเต็มไฮ่นาซุไฮ่เนาะจ้าพี่น้อง นี่จ้า บักเขือที่เฮาปลูกไว้เนาะจ้าพี่น้อง ปลูกรอฝนไว้เนาะจ้า กำลังเป็นดอกเป็นหน่วยจ้าพี่น้อง จั่งต้นนี้ก็พอเก็บแล้วเนาะจ้านี่ ส่ำสิกินจ้าพี่น้อง ปลูกไว้บ่จักกี่ต้นก็พอเนาะจ้า เบิ่งเด้อจ้า นี่ปลูกเป็นแถวเป็นแนวจ้าพี่น้อง กันดินพังเนาะจ้า ก็เริ่มมีดอกมีหน่วยแหน่ทุกต้นแล้วเนาะจ้าพี่น้อง บักเขือที่เห็นอยู่นี่เป็นบักเขือเปราะเด้อจ้าพี่น้อง เป็นบักเขือเปราะ บักเขือสดเนาะจ้า กินกับป่นกับลาบเนาะจ้าพี่น้อง อันนี้เป็นดินที่เฮาดันขึ้นมาใหม่เนาะจ้าพี่น้อง ดินดันขึ้นมาใส่เถียงนาเนาะจ้า ก็ถืกฝนถืกหยังเนาะจ้าพี่น้อง ก็มีซุดมีหยังบ้างเนาะจ้านี่ ฝั่งนี้ก็เป็นแปลงบักเขือคือกันเนาะจ้า แต่ว่าเป็นฝั่งบักเขือปลูกใหม่เนาะจ้าพี่น้องนี่ อยู่รอบเถียงนาของเฮาเลยเนาะจ้านี่ ก็ปลูกถิ่มไว้จ้าพี่น้อง พอได้เก็บกินเก็บขายเนาะจ้า บ่ต้องดูแลอิหยังมากมายเนาะจ้า ได้กินก็กิน บ่ได้กินก็แล้วไปเนาะจ้า นี่ก็ปลูกต้นบักหุ่งเนาะจ้าพี่น้อง มีต้นบักหุ่งนำเนาะจ้า ข้างๆ กันก็เป็นบักหูดเนาะจ้า บักกูดกินใบเนาะจ้าพี่น้อง บักกูดหอมเนาะจ้า กินหน่วยกินใบได้เนาะจ้า อันขอบๆ ไปนั่นก็เป็นต้นไม้คือกันเด้อจ้าพี่น้อง เป็นต้นบักบวบเนาะจ้านั่น กำลังเกิดกำลังงามเนาะจ้าพี่น้อง ถืกฝนเนาะจ้า นี่เป็นต้นบักนาวเนาะจ้าพี่น้อง ต้นนี้ก็ปลูกแหน่อย่างละเล็กละน้อยเนาะจ้าพี่น้อง พอให้มันมีครบทุกอย่างเนาะจ้า มื้อใดมานาขี้คร้านกลับบ้าน เฮ็ดแนวอยู่แนวกินอยู่นาก็ได้เก็บผักนำหมู่นี้เนาะจ้า ใส่อ่อมใส่แกงไปเนาะจ้าพี่น้อง หลายอย่างจ้า ปลูกแซมกัน บักบวบบักฟักเนาะจ้าพี่น้อง ก็ประมาณนี้ล่ะจ้าพี่น้อง บรรยากาศท่งไฮ่ท่งนาของเฮามื้อนี้เนาะจ้า บัดนี้ก็สิขอตัวลาไปก่อนแล้วเด้อจ้าพี่น้อง ก็สิเอาคลิปมาอัปเดตให้พี่ให้น้องเบิ่งเรื่อยๆ เนาะจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับคลิปนี้สวัสดีจ้า